సీతాకోక చిలుకలు గేయం. రచన ఆంబంశ సోమసుందర్. సీతాకోక చిలుకలు చూడు, ఎన్నో రంగుల రెక్కలు చూడు. సీతాకోక చిలుకలు చూడు, ఎన్నో రంగుల రెక్కలు చూడు. సూర్యుని తెల్లని కాంతిని మరిగే నింగిలోతుల నీలాలద్ది. ఏడు రంగుల ఇంద్రధనుసులో పొరలి కరిగి జలకాలాడి ఇన్ని రంగులు తెచ్చుకున్నావు. పచ్చని రంగుల గన్నేరులతో, ఎర్రని రంగుల కరవీరంతో, కనక చేలముల కనకాంబరతో, మెత్తని లాలిమ గులాబీ పూలతో, ఎన్నో రంగుల పూల చెలిమితో, ఎన్నో రంగుల రెక్కల దాల్చెను. కన్నులకెంతో విందొనరించే శోభల గూర్చే సీతా చిలుకలు. సీతాకోక చిలుకల రంగులు మనిషి కుంచెతో వేయజాలనివి. చూచిన కన్నులకెన్నో వెలుగులు. ఆ వంతైనా విశ్రమించకే చెంచలమై కదలాడును నింగిని. సీతమ్మని అవి వెదకుచుండును, మనసున బెంగల మరి మరి కుందును. నడయాడే హరి వెళ్ళ సొగసులవి, గలగల దుమికే ధారల సౌరులు. సీతాకోక చిలుక కుమారులు. సీతాకోక చిలుకలు చూడు, ఎన్నో రంగుల రెక్కలు చూడు. అంతే పట్టగా అర్రట్లాడకు, మోటు వేళ్లతో పట్టుకుంటివో. ముక్క ముక్కలే రాళ్ళును రెక్కలు, రెక్కలెంతగా నాజోకో మరి. ముట్టిన వెంటనే పోవును రంగులు. ఆకాశమంటే ఎగిరే రెక్కలు, తరగని బింకం కనులకు చాలదే. అందాలులకే రంగులు చాలవే, ముట్టుకు ముట్టుకు ఆసుకు మారిని. మిన్నుల నిడబాయని చెలికత్తెని, ఇంద్రధనువులై ఎగిరే చిలకలు. పూల రంగులై ఎగిరే తరగలు. సీతాకోక చిలుకలు చూడు, ఎన్నో రంగుల రెక్కలు చూడు. గుండె నిండుగా కొత్త వెలుతురులు కదలాడే ఒక అద్భుత దృశ్యం. అదే చాలు పదివేల సంతసము, పసి మనసులలో ప్రసవ సౌరభము.